అనిల్ కుమారు స్ఫటికలింగం లోపల స్వామిని చూచాను అన్నాడు. Anil Kumar said that he has seen Swami in Spatikalinga. ఎదుటనున్న స్వామిని ఎరుగంగా లేకుండా స్ఫటికలింగమందు ఇది పెద్ద అజ్ఞానము. It is the biggest ఇదే ignorance. భ్రమలు. This is the illusion. ప్రతి ఒక్కటి కూడాను రిఫ్లెక్షన్ ఆఫ్ ది ఇన్నర్ బీయింగ్. తన యందున్నటువంటిది రిఫ్లెక్షన్, రియాక్షన్, రీసౌండ్ ప్రతిబింబిస్తూ ఉంటుంటారు. Everything is the reflection of the inner being, reaction, ఈ reflection. జగత్తునందు చెడ్డది అనేటువంటిది ఎక్కడ కూడా లేదు. There is nothing bad in this world, anywhere. అంతా మంచిది. Everything is good. ఎందుకోసం? What for? సర్వదో భగవత్ సృష్టియే. But everything is God's creation.